హాయ్ వ్యూయర్స్, వెల్కమ్ టు QMW Arunaajay Vlogs. ఈ వ్లాగ్లో నేను అమెజాన్లో రీసెంట్గా ఒక ప్రోడక్ట్ పర్చేస్ చేశాను అనమాట. సో దీన్ని అన్బాక్స్ చేద్దాము అండ్ ఆల్సో ఐ జస్ట్ రివ్యూ ఇట్. ఓకే, సో దీన్ని నేను అన్బాక్స్ చేసేస్తున్నాను, ఓపెన్ చేస్తున్నాను అనమాట. ఇందులో ఏముందంటే గెస్ట్ చేస్తారా? ఎనీ గెస్? ఎస్, మీరు కరెక్ట్. నేను రీసెంట్గా స్మార్ట్ వాచ్ కొన్నాను అనమాట. అమెజాన్లో తీసుకున్నాను నేను దీన్ని. ఇది నాయిస్ స్మార్ట్ వాచ్ అండ్ ద కలర్ ఈస్ ద బ్లాక్ వన్. ఇది చాలా డీసెంట్గా ఉందండి. ఐ రియలీ లవ్ దిస్ స్మార్ట్ వాచ్. ఎంత పర్ఫెక్ట్గా ఉందంటే అంత పర్ఫెక్ట్గా ఉందండి. అండ్ ఏం కంప్లైంట్స్ లేవు దీని మీద, బికాస్ అమెజాన్లో కాబట్టి ఇది ప్రోడక్ట్ సూపర్బ్ అనే చెప్పచ్చు మనం. ఓకే, సో చూసారండి దీన్ని. సో ఇలా ఉందండి వాచ్. అండ్ ఈ వాచ్ ప్రైస్ వచ్చేసి నాకు 3600 ఏమో పడిందండి. అండ్ చాలా డీసెంట్గా ఉంది ఇది ప్రోడక్ట్. అండ్ ఇందులో మన ఒక యాప్ ఉంటుంది నాయిస్ది. ఆ యాప్ మన మొబైల్లో ఇన్స్టాల్ చేసుకొని మన మొబైల్లో ఉన్న డేటా అంతా ఇందులోకి సింక్ చేసుకోవచ్చు. కాల్ వచ్చినా కూడా అలర్ట్ వస్తుంది, ఎస్ఎంఎస్ వచ్చినా కూడా అలర్ట్ వస్తుంది. సో నాకైతే నచ్చిందండి. అండ్ ఇంకొకటి ఏంటంటే మనం వర్కౌట్స్ చేసేటప్పుడు ఎనీ కైండ్ ఆఫ్ వర్కౌట్స్ లైక్ వాకింగ్ కానీ, జాగింగ్ కానీ, రన్నింగ్ కానీ, అండ్ యోగా ఆర్ ఏదైనా కైండ్ ఆఫ్ ఎక్సర్సైజ్ చేసినప్పుడు మనం ఎందుకు దాన్ని సెట్ చేసుకోవాలన్నమాట. సో సెట్ చేసుకుని మనం వర్కౌట్ చేసిన తర్వాత మనం ఎంతసేపు వర్కౌట్ చేసాము, ఎన్ని క్యాలరీస్ బర్న్ చేసాము అనేది ఇది మనకి చూపిస్తుంది అనమాట. సో ఈ వాయిస్ అయితే ఇది పర్ఫెక్ట్గా ఉంది, నాకు బాగా నచ్చిందండి. సో మీకు కూడా నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. మీరు కూడా మీ ప్రోడక్ట్ నచ్చినట్లయితే మీరు కూడా అమెజాన్లో షాప్ చేయండి అండ్ మీ ఎక్స్పీరియన్స్ కూడా షేర్ చేసుకోండి. థ్యాంక్ యూ.